Hi everyone, my name is Siskiran. I am from Vijayawada. I recently completed my degree in P.P. Datta College in Vijayawada. నాకు కొన్ని బ్యాక్లాగ్స్ అనేవి ఉన్నాయి డిగ్రీ కాలేజ్లో. ప్రెజెంట్ ఖాళీగా ఉన్నాను. అయితే మా పేరెంట్స్ HVAC ఫీల్డ్ బాగుండిద్ది, దాంట్లో గ్రోత్ ఉండిద్ది, ఫీల్డ్ బాగుండిద్ది, కోర్స్ నేర్చుకో అని చెప్పారు. మా పేరెంట్స్ సెర్చ్ చేశారు ఎక్కడ బాగుండిద్ది ఏంటనేది. హైదరాబాద్లో ధనుష్ MEP అనే ఇన్స్టిట్యూట్ టాప్ ఇన్స్టిట్యూట్ హైదరాబాద్లోనే జాయిన్ అవ్వమన్నారు. నేను మార్చ్ 6th వచ్చి జాయిన్ అయ్యాను. 45 days కోర్స్. తర్వాత ఇక్కడికి వచ్చి జాయిన్ అయ్యాను. ఇక్కడ మొత్తం బాగుంది. 45 daysలో ట్రైనింగ్ పీరియడ్ అన్ని ఎక్సర్సైజెస్ అన్నీ చేసి ప్రాజెక్ట్ అన్నీ కంప్లీట్ చేశాను. నా 45 daysలోనే ఇంటర్వ్యూ అనేది వచ్చింది నాకు. ఫస్ట్ ఇంటర్వ్యూలోనే నేను జాబ్ తెచ్చుకున్నాను. స్టార్టింగ్ శాలరీ 20,000 ఇస్తా అన్నారు పర్ మంత్. జాబ్ అనేది బాగుంది. సైట్ ఇంజనీరింగ్గా జాయిన్ అయ్యాను నేను. మొత్తం బాగుంది.